Hello friends, welcome back to my new video. So present అయితే మనం బద్రీనాథ్ టెంపుల్ ఉన్నాం. ఇప్పుడు దర్శనం లైన్ లో ఉన్నాం. ఇక కొద్దిసేపు రాగానే మన బద్రీనాథ్ దర్శనం అవుతుంది. ఆ టెంపుల్ ఎట్లుందో ఇంకోటి ఆ లైటింగ్ మంచిగా ఉంది, నైట్ వ్యూ. ఆ పబ్లిక్ ఎట్లుందో మొత్తం చూపెడతా. మన బద్రీనాథ్ లో మొత్తం ఇట్లా 2-3 ఉంటాయి. అటు సైడ్ వచ్చేసి మొత్తం కూల్ వాటర్, ఇటు సైడ్ హాట్ వాటర్. చూస్తారు అప్పు ఎట్లా వస్తుందో. ఇది 365 days హాట్ వాటర్ వస్తుందంట. ఎట్లా వస్తుందో ఎవరికి తెలియదు మరి. ఇది మిస్టీరియస్. ఇక్కడనే ఇటు సైడ్ నార్మల్ వాటర్. సో ఫైనల్లీ మన కేదార్నాథ్ ఇంకా బద్రీనాథ్ దర్శనం అయితే మంచిగా ఉంది. అనే పెద్ద అనిపిస్తుంది దర్శనం. మేము లాస్ట్ ఇయర్ పోదాం అనుకున్నాం, కాకపోతే క్యాన్సిల్ అయింది. ఈ ఇయర్ అయితే దర్శనం మంచిగా. యాక్చువల్గా ఏంటంటే నేను లాస్ట్ ఇయర్ నుంచి అనుకుంటున్నాం, కాలేదు. ఫైన్ గా గాడ్ వల్ల ఈసారి అయితే మంచిగా అయింది. రెండు దర్శనం కూడా మంచిగా అయింది. అదైతే స్పర్శ దర్శనం కూడా తీసుకున్నాం కేదార్నాథ్ లో. ఇప్పుడు బద్రీనాథ్ లో ఇట్లా అయిపోయింది.